বাংলা, সোনার বাংলা। নদী, মাঠ, ফসল আর মানুষের হাসিতে ভরা বাংলা। কিন্তু ইতিহাসের এক ভয়ঙ্কর সময়ে এই বাংলার বুকেই নেমে এসেছিল মৃত্যুর ছায়া। 1770 সাল। দুর্ভিক্ষ, ক্ষুধা আর বিদেশি শাসকের নির্মম অত্যাচার ও লুণ্ঠন। হাজার হাজার মানুষ খাদ্যের অভাবে প্রাণ হারিয়েছিল। ক্ষুধার্ত মানুষের কান্না তখন শাসকের কানে পৌঁছায়নি। ঠিক ওই সময় জেগে উঠেছিলেন কয়েকজন সন্ন্যাসী। তারা ঘোষণা করেছিলেন বিদ্রোহের। জাগো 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 রে, ঘুমিয়ে থেকো না। জাগো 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 রে, ঘুমিয়ে থেকো না। মায়ের ডাকে প্রাণ যে জাগে, ধ্বনি শোনো বারবার। গেরুয়া পতাকা হাতে এগিয়ে চলো নির্ভয়। বন্দে মাতৃভূমির জয় ধ্বনি জাগুক ভারতময়। বিদ্রোহে বিদেশি শক্তি সাময়িকভাবে কিছুটা স্তীমিত হলেও পুনরায় তারা জেগে উঠেছিল পূর্ণ আক্রোশে। বন্দী করেছিল সমগ্র ভারতবর্ষকে। 1875 সালে 100 বছরেরও বেশি সময় পর ঋষি বঙ্কিমচন্দ্র লিখলেন বন্দে মাতরম সঙ্গীত। সন্নিবেশিত করলেন তা তার আনন্দমত উপন্যাসে। সন্তান দল জেগে উঠল নতুন উত্তরে। ভেঙে দাও সব অন্ধকার, জাগাও আগুন প্রাণে। ভীরুর মতো হবে না নত দেশের সন্তানে। ঝড়ের ডাকে জাগো আর রুখে দাও শুকোবে না। রুখ মুক্ত আকাশ মানে জাগো রে, জাগো গো দুর্বার। জাগো রে জাগো, জাগো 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 দুর্বার। इतिहास का मैं आईना हूं। गंगा जमुना मेरी आंखें, मैं नए भारत का चेहरा। मैं कल भी था, मैं आज भी हूं। मैं नवयुग का अंदाज भी हूं। अब चांद पे पांव जमाना है, सूरज से आंख मिलाना है। एक नया सवेरा लाना है, संकल्प नया दोहराना है। मैं नए भारत का चेहरा हूँ। रुत बदली है जैसे रुख बदला हो, जैसे बढ़ती निराशा का कोहरा छटा हो। जैसे भारत की अब नई पहचान है, चारों दिशाओं का नव निर्माण है। युवा में वायु सी रफ्तार है, कौशल उत्साह की भरमार है। स्किल इंडिया इसका विस्तार है, समृद्धि सबका अधिकार है। जन जन से जन जन तैयार है।
से बढ़ता व्यापार है, अपनी पहचान है, अपना आधार है, भ्रष्टाचार अब निराधार है, हिंद के शत्रु की अब हार है, स्वच्छ है देश और नीयत साफ है, गाँव शहर सब जुड़ रहे हैं जैसे एक साथ हो, इच्छा शक्ति है जी प्रबल है, देश की रग में जैसे दयाबल है।